4 years back, 2019, Chandrayaan-2 lander failure to kungipoyina ISRO. Rundo prayatnamlo, ante Chandrayaan-3 to gana vijayam sadhinchindi. August 23, 5 gantala 44 nimshalaki Vikram lander moon pai surakshitanga land ayindi. So ippudu manam direct ga detail information lo kelipodam. Chandrayaan-3 south pole lone enduku land ayindi. Chandrayaan-3 kante Luna-25 mission enduku vegamantamai. And Chandrayaan-3 mission gurinchi design, payloads and from earth to moon journey kuda detail ga ippudu telusukundam. First one, Earth to Moon, Sriharikota to South Pole of Moon. Journey ipud detail ga telusukundam. Oka satellites kaani lander ni kaani space loki pampinchalante main ga rockets anevi chala important. So danne launch vehicles antaru. India lo GSLV, SLV, PSLV launch vehicles unnai. Mana ISRO launch vehicles. So nen detail ga ISRO launch vehicles gurinchi oka previous ga video chesanu. Come to Chandrayaan-3, July 14, 2023, LVM3 launch vehicle dwara Chandrayaan-3 ni launch chesaru. So this rocket is a 3-stage vehicle. LVM3 and GSLV rockets are same, but payload capacity ni pencharu GSLV kante LVM3 lo. So this launch vehicle is a 3-stage vehicle. This rocket lo main ga two solid boosters untai, and liquid engine and cryogenic engine, and upper stage lo payloads. So ivanni total ga rockets lo unna parts and payloads. First stage vachesi two solid boosters tho rocket ni lift cheyadaniki use chestaru, and ee solid booster sayam tho oka 100 to 120 kilometers rocket anedi travel chestundi. Earth gravity nunchi escape avadaniki ee solid boosters anevi help avutunnayi. Aa tarvata S200 solid boosters solid fuel anedi low avagane rocket nunchi separate avutundi. Actual ga earth nunchi moon distance vachesi 384,400 kilometers. Rocket lo second ki 25 liters of fuel anedi burn avutundi, and rocket second ki 10.2 kilometers distance cover chestundi. First stage solid booster separation avagane second stage lo ante liquid engine Vikas engine start avutundi. Idi kontha distance travel chesi fuel low avagane idi kuda separation avutundi. And third stage lo C25 ante cryogenic engine start avutundi. Ala ee 3 stages okkoka stage complete chestu integrated module ni safe ga earth orbit loki pampistundi. Integrated module ante andulo lander module plus propulsion module anedi untundi, and lander module lo mana rover kuda untundi. Propulsion module moon orbit దగ్గర దాకా వచ్చి ల్యాండర్ మాడ్యూల్ ని విడిచిపెడుతుంది. అంటే ల్యాండర్ మాడ్యూల్ ప్లస్ ప్రొపల్షన్ మాడ్యూల్ రెండు ఎర్త్ ఆర్బిట్ చుట్టూ తిరుగుతూ మూన్ లూనర్ ఆర్బిట్ దాకా ప్రొపల్షన్ మాడ్యూల్ తీసుకెళ్తుంది. సో అలా మూన్ మీద ల్యాండర్ మాడ్యూల్ అనేది స్లోగా సౌత్ పోల్ ఆఫ్ మూన్ లో ల్యాండ్ అవుతుంది, అండ్ కొన్ని గంటల తర్వాత రోవర్ కూడా బయటికి వస్తుంది. సో ఇది ఎర్త్ టు మూన్ పాత్ జర్నీ. ఇప్పుడు మనం Luna-25 మిషన్ తో కంపేర్ చేసి చూద్దాం Chandrayaan-3 మిషన్ ని. Luna-25 మిషన్ వచ్చేసి రష్యా కంట్రీ చేపట్టిన మిషన్. ఇది వీళ్ళు కూడా సేమ్ సౌత్ పోల్లో ల్యాండ్ చేయాలని అనుకున్నారు, సేమ్ Chandrayaan-3 లాగే. బట్ వెరీ సాడ్, Luna-25 డైరెక్షన్ ఆర్బిట్ పాత్ అనేది చేంజ్ అయ్యి మూన్ మీద క్రాష్ అయిపోయింది. స్పేస్ ఎక్స్ప్లోరేషన్లో అందరూ సక్సెస్ అవ్వాలి. స్పేస్ ఎక్స్ప్లోరేషన్లో వార్ అంటూ ఏమీ లేవు. ఒకరినొకరు హెల్ప్ చేసుకుంటూ స్పేస్ని స్టడీ చేయాలి. Luna-25 సక్సెస్ అయి ఉంటే ఇది ఒక గ్రేట్ అచీవ్మెంట్ అయ్యేది ఫర్ నాట్ ఓన్లీ రష్యా కంట్రీ బట్ ఆల్సో ఫర్ ద వరల్డ్. సో ఇప్పుడు మనం Luna-25 Chandrayaan-3 మిషన్ డిఫరెన్స్ చూద్దాం. Luna-25 మిషన్ కి 12 డేస్ లోనే మూన్ వరకు చేరుకుంది, బట్ Chandrayaan-3 కి 42 డేస్ అయింది. ఎందుకంటే Luna-25 రాకెట్స్ ఆర్ పవర్ఫుల్. ఎంత పవర్ఫుల్ అయితే అంత ఫ్యూయల్ అనేది కన్జ్యూమ్ అవుతుంది. సో అంత బడ్జెట్ కూడా పెరిగిపోతుంది. సో మన ఇస్రో సైంటిస్ట్ లో బడ్జెట్ హై థింకింగ్, ఓన్లీ 625 crores అంటే 75 మిలియన్ US డాలర్స్ తో తక్కువ ఫ్యూయల్ తో ఎక్కువ పేలోడ్ తో ఎర్త్ గ్రావిటేషనల్ ఆధారంగా లాంగెస్ట్ పాత్ ని చూస్ చేసుకున్నారు. సో మీరు ఈ ఇమేజ్ లో అబ్జర్వ్ చేస్తే Luna-25 ది షార్టెస్ట్ పాత్ టు మూన్, బట్ Chandrayaan-3 భూమి చుట్టూ తిరుగుతూ మూన్ ఆర్బిట్ లోకి వెళ్తుంది. బడ్జెట్ చూస్తే Luna-25 ది 200 మిలియన్ US డాలర్స్, బట్ మన Chandrayaan-3 ది 75 మిలియన్ డాలర్స్. దరిదాపుల్లో కూడా లేదు రష్యన్ బడ్జెట్ తో కంపేర్ చేస్తే మనది. నెక్స్ట్ వన్ ల్యాండర్ లైఫ్. మన Chandrayaan-3 ల్యాండర్ లైఫ్ వచ్చేసి 14 డేస్ ఉంటుంది, అదే Luna-25 ల్యాండర్ వచ్చేసి 1 ఇయర్ ఉంటుంది. ఎందుకంటే యాక్చువల్ గా మూన్ మీద ఆఫ్టర్ డే టైమ్ అంటే నైట్ లో సౌత్ పోల్ లో క్లైమేట్ అనేది చాలా కూల్ గా ఉంటుంది, అప్ టు -248 సెల్సియస్ ఉంటుంది. సో Chandrayaan-3 కూల్ క్లైమేట్ కి తట్టుకోలేదు, సో పార్ట్స్ అన్ని ఫ్రీజ్ అవ్వచ్చు. సో ఇస్రో వాళ్ళు ఈ 14 డేస్ లోనే ఎక్స్పెరిమెంట్స్ అన్ని చేస్తారు. 14 డేస్ ఎందుకంటే మూన్ లో 1 లూనార్ డే అంతా డే టైమ్ ఉంటుంది. 1 లూనార్ = 14 డేస్ ఆఫ్ ఎర్త్ అన్నమాట. ఆ తర్వాత విక్రమ్ ల్యాండర్ అనేది రెస్పాండ్ అవ్వచ్చు అవ్వకపోవచ్చు ల్యాండర్ కండిషన్ బట్టి. సో లూనా సౌత్ పోల్ మీద 1 ఇయర్ ఎలా సర్వైవ్ అవుతుందంటే Luna-25 లో హీట్ జనరేషన్ చేసే ప్లూటోనియం డివైస్ ఉంది. సో ఇది లూనాని హై కూల్ టెంపరేచర్ నుంచి కాపాడుతుంది హీట్ జనరేట్ చేస్తూ. Chandrayaan-3 సౌత్ పోల్ లోనే ఎందుకు ల్యాండ్ అయింది? దేశాలు పోటీపడి ల్యాండర్స్ శాటిలైట్స్ చంద్రునిపై ఎందుకు పంపిస్తున్నారు? మెయిన్ గా మూన్ సర్ఫేస్ ని
స్టడీ చేశారు. అక్కడ ఏదైనా మనకి యూజ్ అయ్యే మెటల్స్ కానీ మినరల్స్ కానీ ఉన్నాయా అని ఐడెంటిఫై చేశారు. సౌత్ పోల్లోనే ఎందుకంటే అక్కడ వాటర్ ఐస్ అంటే H2O ఎక్కువ పర్సెంటేజ్ ఉందని ఆల్రెడీ మన చంద్రయాన్1లోనే గ్రహించారు ఇస్రో. దీనితో పాటు మూన్ గురించి అన్ని డీటెయిల్స్ తెలుసుకోవచ్చు, లైక్ మూన్ ఎప్పుడు పుట్టింది, మూన్ సాయిల్ సర్ఫేస్ టెస్ట్ చేయొచ్చు అండ్ ఇలా చాలా ఎక్స్పెరిమెంట్స్ చేస్తున్నారు. అండ్ మన ల్యాండర్లో 4 పేలోడ్స్ ఉన్నాయి. అవి ఫస్ట్ పేలోడ్ రంబా, రేడియో అనాటమీ ఆఫ్ మూన్ బౌండ్ హైపర్ సెన్సిటివ్ ఐనోస్పియర్ అండ్ అట్మాస్ఫియర్. సో ఇది ప్లాస్మా డెన్సిటీని మెజూర్ చేస్తుంది. అండ్ మూన్లో ఎలక్ట్రాన్ డెన్సిటీని, లూనర్ సర్ఫేస్ దగ్గర టెంపరేచర్ని మెజూర్ చేస్తుంది. సెకండ్ వన్ LRA, లేజర్ రిట్రో రిఫ్లెక్టర్ ఎరే. యాక్చువల్గా ఇది నాసా పేలోడ్, ఇది మన చంద్రయాన్3లో పెట్టారు. ఇది మెయిన్గా అక్యురేట్ డిస్టెన్స్ని మెజూర్ చేస్తుంది ఫ్రమ్ మూన్ టు ఎర్త్. థర్డ్ వన్ చాస్టీ, చాంద్ర సర్ఫేస్ థర్మో ఫిజికల్ ఎక్స్పెరిమెంట్. సో ఇది లూనా సర్ఫేస్ ఒక టెంపరేచర్ని చెక్ చేస్తుంది. ఒక స్టిక్ లాంటిది సెన్సార్ అనేది ఉంటుంది, అది 10 సెంటీమీటర్ డెప్త్ సాయిల్లో మూన్ సాయిల్లోకి వెళ్తుంది. సో ఇది డిఫరెంట్ డెప్త్లో ఎంత టెంపరేచర్ ఉందో మెజూర్ చేస్తుంది మూన్ లేయర్స్లో. ఐల్సా, ILSA, ఇన్స్ట్రుమెంట్ ఫర్ లూనార్ సైస్మిక్ యాక్టివిటీ, అంటే భూకంపాలు చెక్ చేసే ఇన్స్ట్రుమెంట్ ఇది. సో ఇది ఒక సెస్మోమీటర్, అంటే మనం ఎర్త్లో ఎర్త్క్వేక్స్ ఎలా డిటెక్ట్ చేస్తామో అలా మూన్లో కూడా మూన్ క్వేక్స్ ఏమైనా వచ్చినాయని ఇన్స్ట్రుమెంట్ని ఇస్రో వాళ్ళు రికార్డ్ చేస్తున్నారు. ఇస్రో కంట్రీకి ఎలా ఉపయోగపడుతుంది? చాలామందికి క్వశ్చన్, అసలు 625 crores పెట్టి ఏంటి ఉపయోగం, స్పేస్ ఎక్స్ప్లోరేషన్ వల్ల లాభం ఏంటి ప్రజలకు? సునామీ కానీ ఎర్త్క్వేక్స్ కానీ ముందుగానే డిటెక్ట్ చేసేది ఎవరు? శాటిలైట్స్. సో డిజాస్టర్స్ ప్రభావాన్ని తగ్గించగలరు. అండ్ ఇన్ మిలిటరీ సెక్యూరిటీ ఆల్సో, ఇన్ బార్డర్స్ యూజింగ్ హై టెక్నాలజీ ఫర్ ద ఆర్మీ నావీ ఎయిర్. స్పేస్ ఎక్స్ప్లోరేషన్ అనేది దేశానికి చాలా ఇంపార్టెంట్. ఒక దేశాన్ని మీద ఆధారపడకుండా మనకంటూ ఒక స్పేస్ ఏజెన్సీ అనేది ఉండాలి. ఫ్యూచర్లో 10-20 ఇయర్స్లో స్పేస్ ఎక్స్ప్లోరేషన్ అనేది ఫుల్ కాంపిటీషన్ అవుతుంది. ప్రతి కంట్రీకి స్పేస్ ఏజెన్సీ ఉండకపోవచ్చు. సో ఆ కంట్రీస్ వాళ్ళకి సాటిలైట్స్ పంపించుకోవాలంటే ఇస్రోని అప్రోచ్ అవుతారు. సో వాళ్ళ కంట్రీ మీద ఒక సాటిలైట్స్ కమ్యూనికేషన్ కోసం కానీ అదర్ యూజెస్ కోసం. సో మనం తక్కువ బడ్జెట్తో లాంచ్ చేస్తున్నాం కాబట్టి నాసాతో కంపేర్ చేస్తే అదర్ కంట్రీస్ అన్ని ఇస్రోనే అప్రోచ్ అవుతారు లాంచ్ చేయడానికి. సో అలా మన కంట్రీ ఎకానమీ కూడా పెరుగుతుంది. ఇప్పుడున్న టెక్నాలజీలో సాటిలైట్స్ అనేవి మేజర్ రోల్ ప్లే చేస్తాయి, నావిగేషన్లో కానీ, డేటా రిఫరెన్స్లో కానీ, నెట్వర్క్లో ఇలా. అండ్ ఫైనల్గా ఇస్రో ఇలాంటి మిషన్స్ ఎన్నో చేస్తూ ఘన విజయం సాధించాలని కోరుకుంటున్నాను. అండ్ ఇంకా గవర్నమెంట్ ఇలా టెక్నాలజీ ఆర్గనైజేషన్స్ లైక్ DRDO అండ్ ఎడ్యుకేషన్ మీద కొంచెం కాన్సన్ట్రేషన్ చేసి బడ్జెట్ ఎక్కువ కేటాయించాలి. అప్పుడే మన దేశానికి మంచి సైంటిస్టులు వస్తారు అండ్ కంట్రీ కూడా డెవలప్ అవుతుంది. జై హింద్.